오늘 음악 감독 그 사고 나서 못 온다니까. 야 막내야. 네? 네가 음악 틀어. 저 한 번도 안 해봤는데요? 야 우리 다 베테랑들이야. 다 맞춰줄 테니까 일단 틀어. 야 공연 시작한다. 아이 진짜 나도 모르겠다. 상무님, 오늘 스케줄이 어떻게 되죠? 네, 점심에 주주총회가 있고 잠시 후 김영사가 회사로 찾아온다고 합니다. 김영사가? 뭔가 냄새를 맡은 것 같습니다. 대체 일 처리를 어떻게 하는 거야? 기자들 손에 넘어가면 다 끝이에요. 알았어? 에이씨! 아 열받아. 더우니까 에어컨 좀 틀어요. 네, 뭐 하세요? 에어컨 좀 틀라니까. 아무래도 창문을 여는 게 좋을 것 같습니다. 틀었습니다. 임 사장님. 접니다 김영사. 아 벌써 왔어. 이씨. 네 들어오세요. 아이고 오랜만입니다 임 사장님. 오랜만임. 잘 지내셨어요? 아이. 잘 지내셨어요 임 사장님? 앉으시죠. 예. 그 길고양이도 손님이니까 내 대접은 해드려야지. 상무님 와인. 네, 와인 괜찮으시죠? 최고급 와인인데. 이야, 제가 임 사장님 덕분에 그런 비싼 술을 먹어보네요. 못 먹어보네요. 한 병 더 있습니다. 한 병 더. 오케이. 스멜. 한 잔 받으시죠. 예. 제가 먹는 게 많이 아까우신가 봐요. 아니요. 그럴 리가요. 아까워. 죽기 싫어. 와인은 아까우니까 내 식사라도 대접해 드려야지. 좋죠. 상무님 식사 준비해 주세요. 네, 바로 준비하겠습니다. KBS